అల్లుడు ఏమైంది డల్లో కూర్చున్నావు? ఏం లేదు మామ, అస్సలు నిద్ర పట్టట్లేదు 4 రోజుల నుంచి. తలకాయ మస్తు వస్తుంది, ఏం చేయాలో అస్సలు అర్థం కావట్లేదు. నిద్ర అస్సలు పడట్లేదా? 2 నిమిషాలు అల్లుడు, ఇప్పుడే వస్తా. ఈ తాగలుడు 2 నిమిషాల్లో నిద్ర వస్తుంది. అబ్బా అప్పుడే నిద్ర వస్తుంది. ఏమంది కలిపినా మామ దీంట్లో బాగా పనిచేస్తుంది. నీకు నిద్ర బాగా పట్టాలని పురుగుల మందు కలిపాను అల్లుడు. నిద్ర బాగా వస్తుందా? జర్రుంటే చచ్చిపోతుంటా. నన్ను చంపడానికి ఇక్కడికి వచ్చినావురా? నేను మంచి కోసం కదా అల్లుడు చేసింది.